밥 먹어봐 너 욕심부린다 응? 야 나홍이 애기 엄마 욕심 지 새끼라고 아주 그냥 거기 먹는 데 이쪽도 있고만 거기 꼭 엄마 먹는 데를 먹냐? 아주 새끼가 돼가지고 이제 엄마만큼 크려고 그러네 응? 지네 엄마만큼 크려고 그래 커요 이거 아이고 이뻐라 생긴 게 이쁘다니까 지도 지 자식이라고 양보해 아니 앞에 거 먹지 왜 엄마 있는 데 거 먹냐고 나홍아 애기 젖 줄래고 많이 먹어? 아이고 잘도 먹네 잘도 먹어 다 먹었대 네 엄마는 다 먹었대 왜 소리 나니까 뭐 저리 하는 줄 알고 이리 와 야 꼬미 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 아이고 너 이러고 있어? 다 먹었어? 아이고 새끼 쭈쭈 주려고 지금 이렇게 어? 밥 먹어뒀어? 아이고 얘네 이렇게 눈을 찡긋을 이렇게 자르잖아 아이고 이제 먹을만큼 먹었대 엄마 먹을 때 뺏어 먹고 같이 먹고 지가 먹다 말해 나는 어디 갔는가 바깥에서 이 식구들을 찾다가 차 밑을 좋아하는구만 저렇게 다들 또 놀아 고춧가루 아이고 아이고 아이고